పవర్ ఆఫ్ ఆన్ అనమాట ఆప్షన్స్. ఇది మనం ఏ ఆప్షన్లో పెట్టుకుంటామో అది మోడ్ అనమాట. అది కాటన్ గుట్టలు మాత్రమే. ఇది వచ్చి డెలికేటెడ్ అంటే సిల్క్ శారీస్, కాటన్ శారీస్ వేసుకునేదానికి. హ్యాండ్ బులన్ అంటే చేత ఉతుకుతారు కదా బులన్ డ్రెస్సులు, అలాంటివి దాంట్లో వేసుకునేదానికి. స్పోర్ట్స్ వేర్ అంటే స్పోర్ట్స్ డ్రెస్సులు. క్విక్ వాష్ అంటే అరగంటలో మీకు వాష్ చేసేస్తుంది. డ్యూయెట్ అంటే బెడ్షీట్లు అవి వేసుకునేదానికి. టబ్ క్లీన్ మీరు ప్రతిరోజు చేస్తారు సార్ బట్టలో? 2 రోజులకు ఒకసారి, ప్రతి 2 నెలలకు ఒకసారి సార్, ప్రతి 45 డేస్కి ఒకసారి. ఈ లిక్విడ్ ఉంది కదా, ఈ లిక్విడ్ ఏం చేయాలంటే ఒక డబ్బా ఓపెన్ చేసి ఇక్కడ పోసేవాళ్ళు మీరు ఫస్ట్లో. పోయేసి టబ్ క్లీన్ ఉంది కదా 2 డేస్కి ఒకసారి, 45 డేస్ 3CL అని పడుతుంది. పెట్టేసి స్టార్ట్ చేసేవాళ్ళు. స్టార్ట్ చేస్తే మీకు దగ్గర అది 2.5 hours పడుతుంది. మీకు 2.5 hours నీట్గా డ్రమ్ అనేది క్లీన్ చేసుకుంటుంది. అదే పోతే మన డ్రమ్ అనేది నీట్గా క్లీనింగ్ అని పర్పస్ ఉండదు అనమాట మీకు. ఓకేనా? ఇది డౌన్లోడ్ చేయడం మనకు అవసరం లేదు సార్. ఇది బేబీ స్టీమ్ కేర్ అంటే చిన్నపిల్లల డ్రెస్సులు. ఇది వచ్చి ఎలర్జీ కేర్ అంటే ఏదైనా ఎఫెక్ట్ వస్తుంది, జ్వరము, దగ్గు, వాళ్ళ బట్టి సపరేట్గా వేసుకునేందుకు. సైలెంట్ వాష్ అంటే సౌండ్ రాకుండా వాష్ చేసేదానికి అనమాట. ఈజీ కేర్ త్వరగా వాషింగ్, ఈజీ పర్పస్ అనమాట. మిక్స్డ్ ఫ్యాబ్రికన్స్ టైమింగ్ అంతా మనం స్టార్ట్ చేసుకున్నాక ఆ తర్వాత క్యాలిక్యులేట్ చేసి స్టార్ట్ చేసుకుంటుంది. మిక్స్డ్ ఫ్యాబ్రికన్స్ అంటే మీరు డైలీ వేసే బట్టలు దాంట్లో వేసుకోవాలి. కాటన్ ప్లస్ అంటే నానబెట్టి వాష్ చేస్తుంది మీకు. ఇది కాటన్ అంటే కాటన్ గుడ్లు మాత్రమే. ఇప్పుడు మిక్స్డ్ ఫ్యాబ్రిక్స్లో పెట్టారనుకోండి, టెంపరేచర్ 40 degrees హాట్ వాటర్, 60 కోల్డ్, 20, 30, 40, 60 కోల్డ్లో పెట్టుకున్నారా స్టార్ట్ చేసుకునేసారా, ఇంకా అంతా ఆటోమేటిక్. టచ్ రెండే ఉంటాయా? మొత్తం టచ్ ఉంటుంది సార్. మనకు ఆప్షన్ వచ్చి ఓన్లీ కోల్డ్, ఆ టెంపరేచర్ మనం సెట్ చేసుకోవాలి. మిగతా ఏం మనం సెట్ చేసుకోవాల్సిన అవసరం లేదు. మీరు డ్రమ్ క్లీనింగ్ చేసే ముందు దీన్ని క్లీన్ చేసుకోవాలి. మీరు దీన్ని చేసుకోవాలి మీరు క్లీనింగ్. ఓకేనా? ప్రతి 45 days కంపల్సరీ క్లీన్ చేయాలి సార్. మళ్ళీ ఇంకోటి ఏంటంటే ఇది ఉంది కదా లబ్బర్ ప్రతిరోజు ఉతికేసి తురవండి దీన్ని. ఓకేనా? క్లోజ్ చేసుకునేసి మన బట్టలు మనం యూజ్ చేసుకోవడం అంతే. ఓకేనా సార్? అర్థమైంది కదా? ఇది వైఫై ద్వారా స్మార్ట్ థింక్ యాప్ డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవడం అంతే. ఇక్కడ స్కానర్ ఉంటుంది కదా, ఆ స్కానింగ్ చూసుకొని యూజ్ చేసుకోవడం అంతే. ఆటోమేటిక్ ఆప్షన్స్ మన మొబైల్ కంట్రోల్ అంతే సార్.